హాయ్ గైస్, వెల్కమ్ టు మై ఛానల్. మేము నన్మ వాళ్ళ ఇంటికి వెళ్తున్నాము. జమ్ముకుంటా బస్ ఇప్పుడు అదే ఎక్కేసి మేము రాజపల్లిలో దిగాలన్నమాట. బస్సులో వెళ్తాం. మా నాన్నమ్మ చిన్న నీళ్ళు పట్టుకుంటుంది బకెట్లో. చూస్తుంది ఏదో ఒకటి అంటుంది, ఇంకా ఏదో ఒకటి అనేది దానికి మనసున పడదు అన్నమాట. అక్కడ నుంచి వస్తుంది గైస్ మా నాన్నమ్మ. అరగంట అవుతుంది కొబ్బరికాయలు తెమ్మని. ఇగో ఏడుకోబోయింది, ముచ్చట పెట్టింది. తిడుతుంది చూడండి ఇప్పుడు మమ్మల్ని. ఏడికి పోయినవే నువ్వు? గీవర్ దాకానా? ఎప్పుడైతే ఎవరైతే గంట అయితే మా నాన్నమ్మ ఊళ్ళో ముచ్చట్లు చెప్తుంది. ఇంకా చెప్తారు కదా ముసలోళ్ళు అంటే అంతే, వాళ్ళు అట్లా వీళ్ళు ఇట్లా అని చెప్తూనే ఉంటారు. అదే చెప్తుంది మా నాన్నమ్మ కూడా. ఇంకా ఫోన్లో వీడియోస్ పెట్టించేసినాం, విలేజ్ కామెడీ. అది చూసుకుంటా వాళ్ళతో మాట్లాడుతుంది. పోషమ్మ కాడికి వెళ్దామని చెప్పి ఇంకా అన్నీ రెడీ చేసుకుంటున్నాం అన్నమాట. ఇక ఉగాది ముందు కదా వెళ్తారు అందరూ. సో పోషమ్మ కాడికి వెళ్తున్నాం. మా ఊళ్ళో అయితే 3 ఉన్నాయి, 3 పోషమ్మలు ఉన్నాయి. ఆ 3టికి వెళ్ళాలి ఇప్పుడు. ఓకే, అన్నీ అయిపోయినాయి. స్టార్ట్ అయితే అయిపోయినాం. ఇంకా ఇక్కడ మా చెల్లి అయితే పూరి చేయడానికి పిండి కలుపుతుంది. పూరీలు ఇంటి దగ్గరే చేసాం, బట్ వండుకొని పోషమ్మ దగ్గరే తినేస్తాం. ఎప్పుడైనా అలాగే చేస్తాం. ప్రతి ఇయర్ జరుగుతూనే ఉంటుంది ఇక్కడ జాతర. చాలా ఫేమస్, ఎక్కడెక్కడ నుంచో వస్తారు జనాలు. చాలా పవర్ఫుల్ అన్నమాట. ఎప్పుడైనా రావచ్చు. ఎక్కువ ఫ్రైడే అండ్ సండే ఎక్కువ వస్తారు జనాలు. ఎప్పటికీ ఓపెనే ఉంటుంది టెంపుల్ అనేది. చాలా ఫేమస్. మీరు కూడా వచ్చి చూసేయండి తొందరగా.
కోడి కూతల్లే ఒల్లిరుసుకుందే కోడెలాగల్లే యాప పుల్లల షేదు నమిలిందే రామ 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 తలకు పోసుకుందే నా నేల తల్లే అలికి పూసుకుందే ముగ్గు సుక్కల్లే సత్తి మూటల్లే సగబెట్టుకుందే బాయి గిర్కన పల్లె ఏ తెల్ల తెల్లని పాలధారలల్ల పల్లె తెల్లారుతుంటదిరా గుళ్ళోని గంటలు కాడెట్ల మెడలోన జంటగా మోగుతూ ఉంటాయిరా నాగలి భుజాన పెట్టుకుంటే దోస్తులు చెయ్యేసినట్టేరా కొట్టు గోదా పక్కన ఉంటే కొండంత బలగం ఉన్నట్టురా చల్లగాలి మోసుకొచ్చెరా సేను శిలకల ముచ్చట్లు దారి పొడుగు సెట్ల కొమ్మలా రాలుతున్న పూల సప్పట్లు గట్టి మోపులు కాల్వ కట్టులు చెమట సుక్కల్లో తడిసిన ఈ మట్టి గంధాల ఊరు పల్లెటూరు దీని తీరే అమ్మ తీరు కంగులోన దాసి పెట్టి కొడుకుకిచ్చే ప్రేమ వేరు ఊరు పల్లెటూరు దీని తీరే కన్న కూతురు కళ్ళ ముందే ఎదుగుతున్న సంబరాల పంట పైరు వంద గడపల మందన పల్లె గోడగట్టని గూడున పల్లె చెరువుల తుల్లటి జల్ల షాపోలే రామ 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 పల్లె దారంలో ఒదిగిన పూల దండల్లే రంగుల సింగిడి పల్లె ఏమయ్యా బావా ఎటో పోతాన్నావు వత్తవా పిల్ల నాతోటి సిగ్గులేదు నీకు ఇంకా అత్తరు నీతోటి రాసుకో ఏ చూపి